డాక్టర్ గారు, మా అమ్మాయి వయసు 15 సంవత్సరాలు. తను చిరుతిండికి బాగా అలవాటు పడింది. ఈ మధ్య తను ఏదైనా ఆహారం తినేటప్పుడు ఘర్ ఘర్ అని శబ్దం చేస్తుంది. ఎందుకు అలా చేస్తున్నావంటే ఏమో నాకు తెలీదు అంటుంది. తనకు గొంతులో ఏమైనా సమస్య ఉండొచ్చా తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఈ చిరుతిండికి మీరు చెప్పే ప్రాబ్లంకి ఏమి సంబంధం కనిపించడం లేదండి. ఆమె అలా గర్గర్ శబ్దం చేస్తుంది అంటే బహుశా థ్రోట్ ఇరిటేషన్ వచ్చి చేస్తుందా, పర్పస్గా చేస్తుందా, ఒక హ్యాబిట్ లాగా ఫామ్ అయిందా, మనకి అర్థం కావాలంటే ఎగ్జామిన్ చేయాలా. అబ్స్ట్రక్షన్ ఏమన్నా, తినటానికి బ్లాకేజ్ ఏమన్నా మీరు చెప్పలేదు. ఇప్పుడు మనం తినేది పదార్థంకి బ్లాకేజ్ ఏమన్నా అయితే ఒక్కోసారి స్టినోసిస్ ఉంటాయి, ఈసోఫేజియల్ స్టినోసిస్లు ఉంటాయి. తర్వాత ఈ లోపల ఏమైనా స్వెల్లింగ్ ఏమైనా ఏర్పడిందా, ఇన్ఫెక్షన్ ఏమైనా ఉందా, ఇవన్నీ ఏంటంటే మనం లోకల్ ఎగ్జామిన్ చేయాలా, థ్రోట్ ఎగ్జామిన్ చేయాలా. అవసరమైతే ఎండోస్కోపీ చేయాల్సి వస్తుంది. చేస్తే కానీ మనకి ఈ ప్రాబ్లం ఐడెంటిఫై అవ్వదు. అది రెగ్యులర్గా అలా చేస్తుందంటే మాత్రం ఈ ప్రాబ్లం గురించి మీరు నెగ్లెక్ట్ చేయవద్దు. ఎందుకంటే ఫ్యూచర్లో ఆ ప్రాబ్లం ఇంక్రీజ్ అవ్వచ్చు. అయితే ఇది కేవలం చిరుతండి వల్ల జరగటం కాదు. ఈ ప్రాబ్లం, ఆ ప్రాబ్లం డెవలప్ అవ్వడానికి కారణం సైకలాజికల్గా అమ్మాయి పర్పస్గా చేస్తుందేమో ఒకటే ఎక్స్క్లూడ్ చేయాలా. అదర్వైజ్ ఒక్కోసారి లోపల ఏమన్నా పెథాలజీ అంటే ఏమైనా ట్యూమర్స్ కానీ, వెబ్స్ కానీ, ఏమన్నా నారో స్టినోసిస్ కానీ ఉండే ఛాన్స్ ఉంది. ఈ శబ్దం రావడానికి ఆ కారణాలు ఉండొచ్చు. ఇంకేమైనా శ్వాస సంబంధమైన ఇబ్బందులు ఉన్నాయా, ఇవన్నీ మీరు దగ్గరున్న ఈఎన్టీ డాక్టర్ గారికి వెళ్ళి పరీక్ష చేయించండి. నెగ్లెక్ట్ చేయొద్దు ఈ ప్రాబ్లమ్ని. ఒకవేళ అలాంటి ప్రాబ్లమ్స్ ఉన్నా కూడా కంప్లీట్గా క్యూర్ అయ్యే ఛాన్స్ ఉంది. దానికి తగ్గ ఆపరేషన్స్ ఉన్నాయి, లేకపోతే డైలటేషన్లు ఉన్నాయి, ఏదో ప్రొసీజర్ ఉంది దీని గురించి. కానీ ఫస్ట్ ప్రాబ్లం ఐడెంటిఫై చేయాలా, అవసరమైతే స్కానింగ్ చేయాల్సి వస్తుంది. దీన్ని మాత్రం మీరు నెగ్లెక్ట్ చేయకండి ఈ ప్రాబ్లమ్ని.